고춧가루 고춧가루 네 감사합니다 여보 먹어봐 깻잎에다가 마요네즈 여보 마요네즈에 찍어 먹어 네 오랜만에 먹는데 병폭먹어 이제 또 언제 먹을지 모르니까 떡볶이는 내꺼야 닭갈비 먹으라네 아 또 팍팍 찍어라 고춧가루 맛있나? 어이구 입이 안 보따리 하하 하하 아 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 몇달 굶은 나 하하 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 당신 천군이고 나는 백군이다 하하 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 하 하 하하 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 감사합니다.